సుజీ, అమ్మ అక్కడ పడిపోయి చేయి విరిగి నొప్పితో బాధపడుతుంటే నువ్వేంటి ఇక్కడ కూర్చొని ఫోన్ చూసుకుంటున్నావు? బయటకు వచ్చి చూడు. అరే నీకేమైనా పిచ్చా? చెప్తుంటే వెళ్ళవేంటి? నీ చావు నువ్వు చావు, నేనైతే వెళ్తున్నా. వదినా, అమ్మని హాస్పిటల్ తీసుకెళ్తున్నావు. కొంచెం తొందరగా వచ్చి హాస్పిటల్కి ఏమేం కావాలో సర్దవా తొందరగా. వదినా రా. అమ్మాయి, ఒకసారి బయటకు వచ్చి చూడమ్మా మీ అత్తగారిని. పాపం నొప్పితో వెలుగల్లా ఆడిపోతుంది. హాస్పిటల్కి తీసుకెళ్ళండి. కోడలుగా నీ బాధ్యత నిర్వహించాలి కదా. అత్తమామల్ని చూసుకోవడం నీ బాధ్యత తల్లి. పెద్దదొచ్చి పిలిచిందన్న గౌరవం అయినా ఉంచిరా అమ్మా. చూడు పాపం నొప్పి తట్టుకోలేక ఎలా అరుస్తుందో. ఇప్పుడు నువ్వు చేయకపోతే రేపు నలుగురు ఏమంటారు చెప్పు? అందరూ నీ మీదే వస్తారు. అవసరమా అనిపించుకోవడం? చూడమ్మా కాస్త. దేవుడా నన్ను క్షమించు. అక్కడ ఒక నొప్పితో బాధపడుతుంటే ఇక్కడ ప్రశాంతంగా కూర్చునే మనస్తత్వం నాది కాదు. కానీ నేను వాళ్ళకి ఒక్కటే తెలిసేలా చేయాలనుకుంటున్నా. నాకు నొప్పి కలిగినప్పుడు, నాకు కష్టం వచ్చినప్పుడు నేను పడిన బాధ ఏంటో వాళ్ళకు కూడా తెలియాలి కదా. ఆవిడ కష్టం రాగానే ప్రతి ఒక్కరూ నీ అవసరం ఉందిరా, నీ అవసరం ఉందిరా అని పిలుస్తున్నారు. కానీ నాకు ఆవిడ అవసరం ఉన్నప్పుడు వీళ్ళెవ్వరూ ఆవిడకి ఎందుకు చెప్పలేదు? కోడలికి నీ అవసరం ఉంది, వెళ్ళు కొంచెం హెల్ప్ చేయని ఎవ్వరూ చెప్పలేదు. ఇంకా మా ఆయన తల్లి కాస్త కష్టం రాగానే ప్రపంచంలో తన తల్లికి మాత్రమే కష్టం వచ్చినట్టు బిహేవ్ చేస్తున్నాడు. మరి నాకు కష్టం వచ్చినప్పుడు అప్పుడేమైపోయింది ఆయన మంచితనం? అప్పుడు ఎందుకు చెప్పలేదు అమ్మకి, నా భార్యను చూసుకో, నా భార్యకి నీ అవసరం ఉందని? మా ఆడపడుచు నా మీద లేనిపోనివన్నీ మా అత్తగారికి చెప్పి నన్ను శత్రువుని చేసింది. ఇప్పుడు వచ్చి నేనే వాళ్ళ అమ్మకి సేవలు చేయాలన్నట్టు మాట్లాడుతుంది. ఇంకా ఈ బంధువులు ఎప్పుడు ఏ ఇంట్లో ఏ అవకాశం దొరుకుతుందా నిప్పులు పెట్టడానికి అని చూస్తూ ఉంటారు. కోడలికి ఆరోగ్యం బాగోపోతే పుట్టింటికి వెళ్ళిపోవాలి. కానీ అత్తగారికి ఆరోగ్యం బాగోపోతే కోడలు సేవలు చేయాలి. ఎందుకు? కొడుకు కూతురు ఉన్నారు కదా, వాళ్ళు మానేసి కోడలే ఎందుకు సేవలు చేయాలి? నేను వాళ్ళని బాధ పెట్టాలనుకోవట్లా. కానీ నాలో ఇన్ని రోజుల నుంచి దాచుకున్న బాధ, కష్టం, కోపం అంతా బయటకు వచ్చేయాలి. అప్పుడే నేను ప్రశాంతంగా ఉండగలను. కష్టం వస్తే కోడలు గుర్తొస్తుంది. కోడలు కష్టం వచ్చినప్పుడు ఎవ్వరూ తోడుండరు.